Chapter 23. Καὶ ἀνάσταν ὁ πᾶν τὸ πλῆθος αὐτοῦν ἠγάγον αὐτὸν ἐπὶ τὸν Πιλᾶτον. Ἔρξαντο δὲ κατηγορεῖν αὐτοῦ, λέγοντες· Τοῦτον χειρόμην διαστρέφοντα τὸ ἔθνος καὶ κωλύοντα Καισαρὶ φόρους δίδοναι, λέγοντα ἑαυτὸν Χρίστον βασιλέα εἶναι. Ὁ δὲ Πιλᾶτος ἐπερωτήσειν αὐτὸν λέγων· Σὺ εἶ ὁ βασιλεὺς τῶν Ἰουδαίων; Ὁ δὲ ἀποκριθεὶς αὐτῷ· Ἔφη σὺ λέγεις. Ὁ δὲ Πιλᾶτος εἶπεν πρὸς τοὺς ἀρχιερεῖς καὶ τοὺς ὄχλους· Οὐδὲν εὑρίσκω ἀιτίον ἐν τῷ ἀνθρώπῳ τούτῳ. Οἱ δὲ ἐπισκυῶν λέγοντες ὅτι ἀνασιεῖ τὸν λαὸν διδασκὼν καθ᾽ ὅλης τῆς Ἰουδαίας, ἀρξάμενος ἀπὸ τῆς Γαλιλαίας ἕως ὧδε. Πιλᾶτος δὲ ἀκούσας Γαλιλαίαν ἐπερώτησεν εἰ ὁ ἄνθρωπος Γαλιλαῖός ἐστιν. Καὶ ἐπιγνοὺς ὅτι ἐκ τῆς ἐξουσίας Ἡρῴδου ἐστιν, ἀναπέμψεν αὐτὸν πρὸς Ἡρῴδην, ὄντα καὶ αὐτὸν ἐν Ἱεροσολύμοις ἐν ταύταις ταῖς ἡμέραις. Ὁ δὲ Ἡρῴδης ἰδὼν τὸν Ἰησοῦν ἐκαρεῖ λίαν, ἦν γὰρ θελὼν ἐξ ἱκάνου ἰδεῖν αὐτόν, διὰ τὸ ἀκουεῖν πολλά περὶ αὐτοῦ, καὶ ἦλπιζεν τι σημεῖον ἰδεῖν ὑπ᾽ αὐτοῦ γινόμενον. Ἐπηρώτα δὲ αὐτὸν ἐν λόγοις ἱκάνοις, αὐτὸς δὲ οὐδὲν ἀπεκρινάτω αὐτῷ. Ἑστήκεισαν δὲ οἱ ἀρχιερεῖς καὶ οἱ γραμματεῖς εὐθονῶς κατηγοροῦντες αὐτοῦ. Ἐξουθενήσας δὲ αὐτὸν ὁ Ἡρῴδης σὺν τοῖς στρατευμάσιν αὐτοῦ καὶ ἐμπαίξας περιβαλὼν αὐτὸν ἐσθῆτε λάμπραν ἀναπέμψεν αὐτὸν τῷ Πιλάτῳ. Ἐγένοντο δὲ φίλοι ὁ τε Πιλᾶτος καὶ ὁ Ἡρῴδης ἐν αὐτῇ τῇ ἡμέρᾳ μετ᾽ ἀλλήλων, πρὸ ὑπηρκῶν γὰρ ἐν ἐχθρᾷ ὄντες πρὸς ἑαυτούς. Πιλᾶτος δὲ συγκαλεσάμενος τοὺς ἀρχιερεῖς καὶ τοὺς ἀρχόντας καὶ τὸν λαόν, εἶπεν πρὸς αὐτούς· Προσενίγχετε μοι τὸν ἀνθρώπον τοῦτον ὡς ἀποστρέφοντα τὸν λαόν, καὶ ἰδοὺ ἐγὼ ἐνώπιον ὑμῶν ἀνακρίνας οὐδὲν χείρων ἐν τῷ ἀνθρώπῳ τούτῳ ἀιτίον, ὢν κατηγορεῖτε κατ᾽ αὐτοῦ. Ἀλλ᾽ οὐδὲ Ἡρῴδης· ἀνέπεμψε γὰρ ὑμᾶς πρὸς αὐτόν, καὶ ἰδοὺ οὐδὲν ἄξιον θανάτου ἐστιν πεπραγμένον αὐτῷ, παιδύσας οὖν αὐτὸν ἀπολούσω. Ἀναγκὴν δὲ εἶκεν ἀπολυεῖν αὐτοῖς κατὰ ἑορτὴν ἵνα. Ἀνεκράξαν δὲ παμπλῆθι λέγοντες· Αἴρε τοῦτον, ἀπολύσον δὲ ἡμῖν Βαραββᾶν. Ὅστις ἦν διὰ στάσιν τίνα γινόμενην ἐν τῇ πόλει καὶ φόνον βεβλήμενος εἰς φύλακειν. Πάλιν οὖν ὁ Πιλᾶτος προσεφώνησεν θελὼν ἀπολῦσαι τὸν Ἰησοῦν. Οἱ δὲ ἐπεφωνοῦν λέγοντες· Σταύρωσον, σταύρωσον αὐτόν. Ὁ δὲ τρίτον εἶπεν πρὸς αὐτούς· Τὶ γὰρ κάκον ἐποίησεν οὗτος; Οὐδὲν ἀιτίον θανάτου χειρῶν ἐν αὐτῷ, παιδύσας οὖν αὐτὸν ἀπολούσω. Οἱ δὲ ἐπικεῖντο φωναῖς μεγάλαις αἰτούμενοι αὐτὸν σταυρωθῆναι, καὶ κατησκύων αἱ φωναὶ αὐτῶν καὶ τῶν ἀρχιερέων. Ὁ δὲ Πιλᾶτος ἐπικρίνειν γενέσθαι τῷ αἵματι αὐτῶν. ἀπελύσεν δὲ τὸν διαστάσιν καὶ φόνον βεβλέμενον εἰς τὴν φύλακην ὢν αἰτοῦντα, τὸν δὲ Ἰησοῦν παρέδωκεν τῷ θελήματι αὐτῶν. Καὶ ὡς ἀπήγαγον αὐτὸν ἐπιλαβόμενοι Σιμῶνός τινος Κυρηναίου ἐρχόμενου ἀπ᾽ ἀγροῦ ἐπιθήκαν αὐτῷ τὸν σταυρὸν φεреῖν ὀπίσθεν τοῦ Ἰησοῦ. Ἐκολουθεῖ δὲ αὐτῷ πολὺ πλῆθος τοῦ λαοῦ καὶ γυναικῶν, αἷ καὶ ἐκοπτόντα καὶ ἐθρηνοῦν αὐτόν. Στράφης δὲ πρὸς αὐτοὺς ὁ Ἰησοῦς εἶπεν· Θυγατήρες Ἱερουσαλὴμ, μὴ κλαῖτε ἐπ᾽ ἐμέ, πλὴν ἐφ᾽ ἑαὐτοῖς κλαῖτε καὶ ἐπὶ τὰ τέκνα ὑμῶν. Ὅτι ἰδοὺ ἔρχονται ἡμέραι, ἐν αἷς ἐροῦσιν μακάριαι αἱ στῆραι καὶ κοιλίαι αἱ οὐκ ἐγεννήσαν καὶ μάστοι οἱ οὐκ ἐθήλασαν. Τότε ἀρξόνται λέγειν τοῖς ὀρέσιν· Πέσετε ἐφ᾽ ἡμᾶς, καὶ τοῖς βύνοις· Καλύψετε ἡμᾶς. Ὅτι ἦ ἐν τῷ ὑγρῷ ξυλῷ ταῦτα ποιοῦσιν, ἐν τῷ ξηρῷ τί γεννῆται; Ἤγοντα δὲ καὶ ἕτεροι δύο κακούργοι σὺν αὐτῷ ἀναιρεθῆναι. Καὶ ὅτε ἀπῆλθον ἐπὶ τὸν τόπον τὸν καλούμενον Κράνιον, ἐκεῖ ἐσταύρωσαν αὐτόν, καὶ τοὺς κακούργους, ὃν μὲν ἐκ δεξιῶν, ὃν δὲ ἐξ ἀριστερῶν. Ὁ δὲ Ἰησοῦς ἔλεγεν· Πάτερ, ἄφες αὐτοῖς, οὐ γὰρ οἴδεσιν τί ποιοῦσιν. Διημεριζόμενοι δὲ τὰ ἱμάτια αὐτοῦ ἐβάλλον κλῆρον. Καὶ ἑστήκει ὁ λαὸς θεωρῶν, ἐξεμουκτηριζών δὲ καὶ οἱ ἀρχόντες σὺν αὐτοῖς, λέγοντες· Ἄλλους ἐσώσεν, σωσατῷ ἑαυτὸν, εἰ οὗτός ἐστιν ὁ Χριστὸς, ὁ τοῦ Θεοῦ ἐκλέκτος. Ἐνεπαίζον δὲ αὐτῷ καὶ οἱ στρατιῶται προσερχόμενοι καὶ ὄξας προσφερόντες αὐτῷ, καὶ λέγοντες· Εἰ σὺ εἶ ὁ βασιλεὺς τῶν Ἰουδαίων, σῶσον σεαυτόν. Ἦν δὲ καὶ ἐπιγραφὴ γεγραμμένη ἐπ᾽ αὐτῷ γράμμασιν ἑλληνικοῖς καὶ ῥωμαϊκοῖς καὶ ἑβραϊκοῖς· Οὗτός ἐστιν ὁ βασιλεὺς τῶν Ἰουδαίων. Αἷς δὲ τῶν κρεμασθέντων κακουργῶν ἐβλασφημεῖ αὐτόν, λέγων· Εἰ σὺ εἶ ὁ Χριστός, σῶσον σεαυτὸν καὶ ἡμᾶς. Ἀποκριθεὶς δὲ ὁ ἕτερος ἐπιτιμᾷ αὐτῷ, λέγων· Οὐδὲ φόβῃ σύ τὸν Θεόν, ὅτι ἐν τῷ αὐτῷ κρίματι εἶ; Καὶ ἡμεῖς μὲν δικαίως· ἄξια γὰρ ὧν ἐπραξάμεν ἀπολαμβάνομεν· οὗτος δὲ οὐδὲν ἀτόπον ἔπραξεν. Καὶ ἔλεγεν τῷ Ἰησοῦ· Μνησθῆτί μου, Κύριε, ὅταν ἐλθῇς ἐν τῇ βασιλείᾳ σου. Καὶ εἶπεν αὐτῷ ὁ Ἰησοῦς· Ἀμὴν λέγω σοι, σήμερον μετ᾽ ἐμοῦ εἶσαι ἐν τῷ παραδείσῳ. Ἦν δὲ ὡσεὶ ὥρα 6, καὶ σκότος ἐγένετο ἐφ᾽ ὅλην τὴν γῆν ἕως ὥρας 9. Καὶ ἐσκοτισθῇ ὁ ἥλιος καὶ ἐσκισθῇ τὸ καταπετάσμα τοῦ ναοῦ μέσον. Καὶ φωνήσας φωνῇ μεγάλῃ ὁ Ἰησοῦς εἶπεν· Πάτερ, εἰς χεῖράς σου παραθήσομαι τὸ πνεῦμά μου. Καὶ ταῦτα εἰπὼν ἐξεπνεῦσεν. Ἰδὼν δὲ ὁ ἑκατοντάρχος τὸ γενόμενον ἐδοξάσεν τὸν Θεόν, λέγων· Ὄντως ὁ ἀνθρώπος οὗτος δικαίως ἦν. καὶ πάντες οἱ συμπαραγινόμενοι ὄχλοι ἐπὶ τὴν θεωρίαν ταύτην θεωροῦντες τὰ γινόμενα τουπτόντες ἑαυτῶν τὰ στήθη ὑπιστρέφων. Ἑστηκέσαν δὲ πάντες οἱ γνῶσται αὐτοῦ μακρόθεν καὶ γυναῖκες αἱ συνακολουθήσασαι αὐτῷ ἀπὸ τῆς Γαλιλαίας ὁρῶσαι ταῦτα. Καὶ ἰδοὺ ἀνὴρ ὀνόματι Ἰωσὴφ βουλιωτὴς ὑπαρκῶν, ἀνὴρ ἄγαθος καὶ δικαῖος, οὗτος οὐκ ἦν σοὺγ κατατεθειμένος τῇ βουλῇ καὶ τῇ πραξῇ αὐτῶν, ἀπὸ Ἀριμαθαίας πόλεως τῶν Ἰουδαίων, ὃς καὶ προσηδέκατο καὶ αὐτὸς τὴν βασιλείαν τοῦ Θεοῦ. Οὗτος προσῆλθον τῷ Πιλάτῳ ᾐτήσατο τὸ σῶμα τοῦ Ἰησοῦ. Καὶ καθηλὼν αὐτῷ ἐνετουλίξεν αὐτὸ σινδόνι καὶ ἐθήκην αὐτὸ ἐν μνήματι λαξιοῦτο, οὗ οὐκ ἦν οὐδηπό οὐδὲς κειμένος. Καὶ ἡμέρα ἦν Παρασκευὴ σαββατὸν ἐπὶ φώσκειν. Κατακολουθήσασαι δὲ γυναῖκες αἵτινες ἦσαν συνελληλουθίαι αὐτῷ ἐκ τῆς Γαλιλαίας ἐθειάσαντο τὸ μνημεῖον καὶ ὡς ἐτέθη τὸ σῶμα αὐτοῦ. Ὑποστρέψασαι δὲ ἑτοίμασαν ἀρώματα καὶ μύρρα, καὶ τὸ μὲν σαββατὸν ἡσύχασαν κατὰ τὴν ἐντολήν.